봄이 오고 있네요. 봄노래를 불러 보겠습니다. 산 너무나 남촌에는 누가 살길래 해마다 봄바람이 남으러 오네 꽃피는 4월이면 진달래 향기 미릇는 5월이면 보리내 우세 어느 것 한 가지를 싫어하노리 남천서 남풍불때 날은 저대나 추운 겨울은 가고 봄이 오고 있네요. 산 너무나 남천에는 누가 살길래 저마다 저 빛깔이 그리고 울까 아하 금장띠 넓은 볼엔 호랑나비 떼 보덜까 실게 쳐낸 청달새노래 어느 것 한 가진들 싫어하노리 남천서 남풍불때 나는 저대나 봄이 오고 있습니다. 아니 이미 봄이 왔죠. 봄 기울을 완영히 느끼고 있습니다.